পরিবারো ঢুকার বাদে পরিবারর মানষর লগে কি সুলুক করতা নবীজিয়ে কইয়া দিতরা। ঘরর মেয়েলুকের প্রতি বিশেষ করি, অউ সামনে রমজান, আর ঘরর মেয়েরা খাস করে মনোযোগর সাথে। আপনে আইয়াও খালি গরম আর টেম্পার, গরম আর টেম্পার, বাপরে, হকলে বুঝতায় যে আমি রোজা, বা একলা ওই গাঁওত আপনেও রোজা নি, না আর মানুষ আছইন। কিছু মা বইন আছইন, ইতা ডরাইন যে রোজা রাখিয়ালে বেটাইন্তর মুখেদি চাওয়া যায় না। কিতা ভাই, কিতা অইছে, কিতা কইয়ার? অত গরম কি আপনে? বাপরে, তাইন রোজা, এই জানোস না নি ফরজ রোজা মুখো, তে হেন মুখর ইগু নফল নি? খালি আপনার ফরজ রোজা মুখো, ইতা করবা না, আল্লাহকে ওয়াস্তে। আপনে রোজা রাখছইন, আল্লাহর গেছ থাকি সওয়াব পাইতা নি না কুদাইয়া মানষর গেছ থাকি ফিডি থাকি উসল করলিতা? কুনটা? আপনে যে রোজা রাখছইন, মিজাজ খিটখিটে বানাইয়া হকলরে কুদাম বাদাম করিয়া মানা, হকলর ফিডি থাকি উদ্ধার করিলিতা নি রোজা ইগু? না আল্লাহর রেজার সন্তুষ্টি আর জন্নত পাওয়া মকসুদ? কুনটা ভাই? আল্লাহ পাওয়া মকসুদ। কুনটা কইন চাই? তে আর ই বেটিন্তরে অত কুদাইন কি? ই রমজানো আর কুনু কুদাম বাদাম অইতো না, কউক্কা ইনশাআল্লাহ। না, এমনে আপনারা কুদাইন না, আমার জানা আছে, বালা মানুষ। কুদাম তো যাউত যেদিন খিচুড়ির যেদিন লবণ অইছে না। এই, ইতা কি জাতর রান্দা, কিতা করতা, ইন খিচুড়ি কিছু খাইলিতা না কিতা আপনার ডরে? তবে যুদি আপনে এক কাম আছে, বেটিয়ে লবণ চেক করতা পারবা, কইতাম নি? না, কুনু মানষে কর না তো। যুদি জালিমর লিস্টো নাম লেখাইতা পারইন, মানে আপনে যুদি সার্টিফাইড জালিম অইযাইন, তে আবার বেটির লগে শরীয়তে ইজাজত দিলাইতো পারে যে তুরা মুখো দিয়া দেখিলা, অখানিকে মারবো, কিন্তু আপনে জালিম অওয়া লাগবো। এখন খিচুড়ি চেকিং করাইতা করি আপনে জালিমর লিস্টো নাম লেখাইতা নি? তে আর লড়াচড়া করবা না। বুলে, "তে কিতা করতাম আস্তা দিন?" বুলে, "খালি তিলাওয়াত অইতো। شهر رمضان الذي أنزل فيه القرآن।" মোবারক সেই মাসে রমজান, যার মধ্যে কোরআন অবতীর্ণ হয়। এই মাসো কোরআন নাজিল অইছে। বুঝবাইতরা নি? এই মাসো আল্লাহর নবীয়ে তিলাওয়াত করতাও, শুনতাও। শুনতা জিব্রাইলর কাছ থাকি পড়িতা নিজে, কুনুদিন জিব্রাইলে পড়িতা, নবীজিয়ে হুনতা। সুবহানাল্লাহ। আর দ্বিতীয় কাম অইলো দান খয়রাত বেশি অইতো। রমজানো নবীজিয়ে বেশি দান করতা। وكان رسول الله صلى الله عليه وسلم، قال رسول الله صلى الله عليه وسلم، أجود من الريح المرسلة। বাতাস, প্রবাহমান বাতাসের চাইতেও আরো বেশি উন্মুক্ত আত অইযিতো আল্লাহর নবীর দানের হাত রমজানো। এরলাগি রমজানো ভিখারি বেশি আইন, চান্দা বেশি আয়, বাড়িত ভিক্ষুক বেশি আইন। ইটা খুশনসিব বুঝ পাইবা যে আমার জন্নতর মাস, ইটা তো আমার শুধু জন্নতর গ্রাহক অকল আইতরা, এরারে দিতাম আর জন্নতর সিদ্ধান্ত চূড়ান্ত অইতো ইনশাআল্লাহ। আর তেরাবির হাফিজ সাবর মাত রইলো তুলা। কিতা জানইন নি? খালি আইয়া মুসলা জিকাইন, "হুজুর, হাফিজ সাবর তেরাবির টেকা জায়েজ নি?" বুলে, "জি না, জায়েজ নায়।" বুলে, "বাঁচিয়া পড়ছি, ইখান আর কইন না রে," বুলে, ভিতরে কয়। "হাফিজ সাবরে টেকা দেওয়া জায়েজ নি?" বুলে, "জি না।" বুলে, "আহ, আল্লায় রক্ষা করছে রে।" কইয়ার আপনে যে জেজমাল হউর বাড়ি থাকি আনলা, ইটা জায়েজ নি? স্ত্রীর গল্লাসো যে পানি খাইতরা, ইটা জায়েজ নি আনা জিকাইয়া। রদ্দুল মুহতারর মধ্যে লেখছইন, কুনু স্ত্রীলোকর বাবর বাড়ি থাকি আনা মাল যুদি তাইরে ইউজ করতে ডিস্টার্ব দেইন, তে حرام كمنع كسوتها। এই মেয়েলোকর ভরণ পোষণ না দেওয়া যেলা হারাম, অলা ই কাম তাইর ইজাজত ছাড়া নষ্ট করা, বরবাদ করা অলা হারাম। মাত বুঝইন জানি আপনে? তো ইনো সারা মুসলাত লাগি গেলা অনো। হাদিয়া দিতা জিকাইন কি আমারে আপনে? আপনে হাদিয়া দিতা আমারে জিকাইন কি? আপনে তেরাবির টেকা দিতা কর কে? তেরাবির টেকা তো জায়েজ নায়, খতম তেরাবির পয়সাও জায়েজ নায়, খতম তেরাবির আবার পয়সা আছে নি? খতম তেরাবির তো সওয়াব। খতম তেরাবির বদলা কিতা? যেইন পড়িতরা এনও সওয়াব, যেইন পড়াইতরা এন বেশ সওয়াব। তারিক জমিল সাব দামাত বরকাতুহুম এক বয়ানো কইন যে তেরাবির নামাজো এক সইজদার বিনিময়ে 1500 সওয়াব পাওয়া যায়। ইলা যুদি অয়, তে 20 রাকাতে 40টা সইজদা না নি? 20 রাকাতে সইজদা কটা? 40 সইজদায় 1500 করি 60,000 নেকি আপনে লইয়া যাইতরা গি 1 ঘন্টায়। সুবহানাল্লাহ। এর বাদে টেকা দিতে আবার চাইর বায় চাইতা, আর চান্দা উঠাইতা, আর মসজিদ কমিটির সেক্রেটারি গেছে আবার নাম লেখাইতা নি। খালি মুইট ভরি ভরি দেখো হাফিজ সাবরে। দিতে হাফিজ সাবরে আর গোনা বাঁচা না, 27র দিন যুদি ফুরাইলাইন, 27 নম্বর তারিখে, তে ফুরাইয়া গনিয়া দেখউক্কা 60,000 অইগেছে। যাউক্কা উমরাত, আর নায় হুরুতা ভর্তি করউক্কা, বালা বালা প্রতিষ্ঠানো পড়াউক্কা। তানো উজ্জ্বল অইলো বুলে আল্লার কালামর বরকতে আমারে মুসলমানে মায়া করছইন। ইতা দেওয়াও সুন্নত, নেওয়াও সুন্নত। কিন্তু আমরার পরিবেশো যে সিস্টেম আমরা করছি, ইগু জায়েজ নায়। হুনতরা নি কিতা কইয়ার? রমজান ফান্ড, তেরাবির টেকা, ইমাম সাবর টেকা, দেখুয়া না হকলে, বারে খাতা লইয়া বওয়াত, বা ইগু জায়েজ কইবার আমার সাহস নাই, আরো ডাঙ্গর উলামায়ে কেরামরে জিকাইবা। আর হাদিয়া নাজায়েজ কইবারও আমার হিম্মত নাই, ডাঙ্গর আলিম অকলরে জিকাইও। আমি হাদিয়া সুন্নত কইয়ার। খালি মুসলা দেইন কানো। আলিম অকলরে কিতা দিলা আপনারা? বুলে, "কিতা আর দিতাম?" বুলে, "তে করতা কিতা? খালি নিজে খাইতা নি?" দেইন যারার গেছ থাকি হিকিতরা। হুনইন, ই মাত হুনতে আপনারার বুরা লাগের, বুলে আপনারা লুবি। ইখান কইতা নায় আমারে ইনশাআল্লাহ, কিন্তু এর বাদেও আপনারার মনো আইতো পারে, আমি জিকাইয়ার। অউ মহফিলর একজন ছেলে খাড়াও রে বা, ডরাইও না, আমি মারতামও না, কুনু আর লইয়াও যাইতাম না। সাহস করি একজন জোয়ান ভাই খাড়াও, জলদি খাড়াও। যে সাহেব বেটা হিম্মত আলা যান, সাহস পাইছেন, খাড়াও চাই দেখি। পাকিস্তানর লগে লড়াই অইতো আমরার, ভারত বাঁচাইবার লাগি, দেখি কে পারবায় খাড়াও। না, ওটা আনা তো কি আলা মুখে এগো খাড়াও, মস্তান শার্ট প্যান্ট আলা এগো খাড়াও। আপনারে তো চিনি। ওবা, লড়াইত যাইতাম পাকিস্তানর বিরুদ্ধে, পারবায় নি দিতায়? হকল পারমু, কও ইনশাআল্লাহ। সারায় কও ইনশাআল্লাহ। ও এক বেটা, thank you. জিকাইয়ার ভাই, একবারে আনা ডরাইয়া জবাব দেও। সূরা ফাতেহা নমাজো না পড়লে নমাজ অইবো নি? অইতো। Good, correct reply. এক, উজু করিয়া আইছি মনে করো, ওবায় থাকি রক্ত বারইয়া বাইয়া পড়ি গেছে কয় ফুটা, উজু রইছে নি? গুড। হুনছো নি মাত? এর বাদে সইজদাত দুইটা নানি, এগু যদি ফাউরিলাই নমাজ অইবো নি? নমাজ অইবো নি? অইতো নায়। উজুর ফরজ কটা? চাইরটা। বই যাও, অই গেছে। কেউ যদি তিনটা আমল করে, উজু অইবো নি? অউ তো ই বেটা হুরমুরি এক মুফতি। রক্ত বার অইলে উজু যায়, হে ফতোয়া দিলাইছে, যেটা দিতাম আছলো আমি। জি? সইজদা এগু না দিলে নমাজ অইতো নায়, ফতোয়া দিতো পারছে না নি হে? কারেক্ট। অউ ইতা মুফতি বানাইছে কে তারে কও? কও কে বানাইছে? মসজিদর মিয়া সাবে। কে বানাইছে? ওবা, সূরা ফাতিহা মুখস্থ পাও নি? ইজা জুলজিলা পাও নি? কুল হু আল্লাহ পাও নি? তে তো ছোট ছোট এক হাফিজ নানি? এই সূরাগুলার হাফিজ নায় নি? কে বানাইছে? মসজিদর ইমামে। আইজ মসজিদর ইমাম অকলর বরকতে আমরা হুরু হুরু একো হাফিজ, হুরু হুরু একো আলিম, হুরু হুরু একো মুফতি বনিয়া বওয়াত। কইন সুবহানাল্লাহ। ইতা আমার মতো ওয়াজ কররা মৌলবীর কামাই নি? হউ হতা হুরু হুরু কম চিনা, কম জানা, কম পরিচিতি বিশিষ্ট এক ইমাম সাবর কামাই। যারা আমরারে মুফতি বানাইলো, যারা আমরারে আলিম, কারি, হাফিজ হকলতা বানাইলো, আইজ তারারে দিতে অত হিসাব নিকাশ, আর খালি তুকানি আর জাইজ নি আর হকলতা আতাইতে কুন ইমামরে কানো স্বর্গে কে তুলছি? যাও অইন্য দেশো আলিম উলামার, চলো মুসলমান বাদ দেও, অইন্য ধর্মাবলম্বী একত পণ্ডিতর সম্পত্তি বায় চাও গিয়া। যাও খ্রিস্টান অকলর একত পাদ্রির কোটি কোটি মিলিয়ন ট্রিলিয়ন ডলারর সম্পত্তি আছে। একমাত্র মুসলমানর যারা ধর্মীয় পণ্ডিত এরা ভিখারি ফকির। অউ কয় বছর সরকারি চাকরি আছলো করি কয়জন উবাইছলা, এখন এওতাও শেষ পাইলিছে। শান্তি আপনারা। এখন যাতাউক্কা ইমাম অকলরে যা পারইন, বেতন কমাউক্কা মিটিং করি করি। খালি মসজিদো মার্বেল ফাতর লাগাউক্কা, খালি টাইলস লাগাউক্কা, আর খালি ভাঙ্গউক্কা, আর মিয়া সাবর বেতন কমাউক্কা। কউক্কা কসম করি যে টাইলসো সইজদা দিলে ফ্লোর থাকি সওয়াব বেশ অইবো, কুনু কিতাবো আছে নি? মগর হুনইন জানি, ইমামর বেতন বাড়িলে সওয়াব বেশ অইবো। আমি কইয়ার। বুলে, "কান থাকি কও, দলিল কিতা?" বুলে, "হুনউক্কা। ইমাম সাবর নমাজো যদি মনোযোগিতা আয়, ইমাম সাবর অন্তরো যদি এখলাস থাকে, ইমাম সাবে যদি আয়াতগুলার অর্থ বুঝরা মানুষ অইন, তে নমাজো জান আইবো।" নমাজো কিতা আইবো? জান আইবো। আর আল্লার হাবিবে ফরমাইন, "আল ইমামু জামিনুন ওয়াল মুয়াজ্জিনু মুতামানুন। আল্লাহুম্মা আরশিদিল আইম্মাতা ওয়াগফির লিল মুয়াজ্জিনিন।" ইমাম অকল অইলা জামানতদার, রেসপন্সিবল, আর মুয়াজ্জিন অইলো আমানতদার। আল্লাহ, তুমি মুয়াজ্জিনরে মাফ করো, আর ইমামরে সঠিক পথ প্রদর্শন করো। সুবহানাল্লাহ। ইমামে যদি নমাজর মধ্যে খুশু আর খুজু রাখইন, সুন্নত আমল করইন, তান নমাজর জান বাড়িবো, নমাজর এখলাস বাড়িবো, নমাজো আপনার আর আমার নমাজর জান আর সওয়াব বাড়িয়া নমাজর ওজন বাড়ি যাইবো। তে আপনার সওয়াব বাড়ের না নি? বুলে, বেতনর লগে সম্পর্ক কিতা? বুলে, বালা কোয়ালিটি আলা ইমাম যদি আনতা পারইন, এন কারিও থাকবা, এন ইলিমও থাকবো, এন ইয়াদও থাকবো, মসনুন কেরাতও ইয়াদ অইবো, এন নমাজর জান বাড়িবো, আপনার আমার নমাজর কোয়ালিটি বাড়বো। আবু বকর সিদ্দিকর অত মর্যাদা অইলো, তাইন কিতা জোহরর নমাজ আমরা ফরজ পড়ি ক রাকাত? চাইর রাকাত। আবু বকরে কিতা 11 রাকাত পড়তা নি? ক রাকাত পড়তা? হউ ফরজ চাইর। তে তান সওয়াব অত বেশ কি? নবীজির হাদিস থাকি বুঝা যায়, আবু বকরর এক রাকাতর সমান আপনার আমার আস্তা জীবন অইতো নায়। ইমাম অকলর কোয়ালিটি বাড়ানি লাগবো। আপনে ইমামরে ফরাস গাছ রুয়াইতরা, এর বাদে ফুরকিত মাছ ফালানি লুয়াইতরা, গুয়া গাছ লাগানি লুয়াইতরা, তামা করাইতরা, এখন বেটা চলতো কিলা? চলতো কিলা? কাইল এক ইমাম সাবর বেতন গাউত জিগাইলাম এক সিফাত খানো, কত হাজার? বুলে, 8,000। বুলে, ইতা কইও না, 30 দি ভাগ দেও। 8,000 তো কইয়া লাভ নাই, 30 দি ভাগ দিতা না নি? মাস কদিনে? 30 দি ভাগ দেও, কত অয়? বুলে 266 টেকা। বুলে তো হক মাত মাতো, আমরার ইমামর বেতন রুজ 266 টেকা। মাত অগু না নি হাছা মাত? হিসাব তো দৈনিক না নি ভাই, সারা কামলারও তো হিসাব দৈনিক অয়। হ্যাঁ, 266 টেকার কামলা, আর আপনারে বানার হাফিজ সাব, আপনারে বানার মুফতি সাব, আপনারে বানার ইমাম সাব। ইটা জুলুম নায় তে কুনটা জুলুম? অউ কইয়ার আলিম অকলরে কুন স্বর্গে তুলছি আমরা? কিতা করছি কউক্কা? একবারে ওয়াজ করতে করতে যেগুরে জমিন ফাটাইলিলা, অউ একজন সেফটা অইয়া একবায় একজন গেছইন। দুনিয়া ছাড়িছইন, কার কুন বিল্ডিং তো আমি দেখি না। অউ আমরার জমানাত পাইলাম মৌলানা তাহির হক সাব, আমি একদম ছুটো অনে হুনিয়া আইয়ার, তাইন বউত বড় আমরার এরা বয়সে। হুরু অনে হুনলাম ওয়াজ। অউ বদরপুর বাড়া ঘরো ফুয়া বিয়া দিলা, দিতে দিতে এখন গিয়া বাড়ি ঘর লইছইন। কুনু বউত খুজাইলাম কলে কলে মানষরে, শিলচর একগু ভিটা আছে নি, বদরপুর একগু ভিটা আছে নি, কুনু কানো তো আর ভিটা মাটির খবর পাই না। ইতা তো অউ বাফাইতে যেতা আছলো, তার লগে চাকরি তো বউত। অউ যে খালি অখান কইয়ার, ওয়াজ করি কেউ স্বর্গে উঠবার লাগি ওয়াজও করইন না, আর কেউ স্বর্গ তুলছেও না এই কওমে, বিশেষ করি এই বরাক উপত্যকা। আর ইমাম অকলরে তো আর সতিয়ানাশ করি আমরা ইলা দাবাইছি, যেন পরিবার থাকি কুনু বেটা আর ইমাম বনা লাগতা নায়, ইলা জাতানি মারছি আমরা গাঁওয়ালায়। অলা নানি? এইন তান বইনর বিয়া লাগলেও 3 টেকা দিতা পারইন না, বাগনির বিয়া লাগলেও 10 টেকা দিতা পারইন না, মই মরাত গিয়াও 60 টেকা দিতা পারইন না, নানি মরাত গিয়াও 50 টেকা দিতা পারইন না। চাইরো বাক্কু টর্চারিং খাইতে খাইতে তান স্ত্রীয়ে শরমে গরমে কইন, "বাবা, আমার কুনু হুরুতার ইমাম না।" কইয়ার ইতা হুনতরা নি? অউ ক্ষতি করাইছি আমরা। কইবা, "আচ্ছা, নমাজ আগে পড়ো," কইলে ইমামতি তার না। মানষে জ্বালায় জ্বলিয়া বার করছইন, যার নাই তার কুনু গতি ও তার ইমামতি। বার করছইন না নি অলা মাত এখান? অথচ ইমামতি অইলো অউ কাম যেখান নবুয়তির কাম। ইমামতি তো নবুয়তির কাম। নবী থাকলে আমরা কুনু বেটার ইমামতি জাইজ অইলো না অনে, নবীজিয়ে নমাজ পড়াইলা অনে। অলা নানি মাত? নবীজি নমাজো আবু বকর খরেদি গেছইন গিয়া, দেখছইন কাম অইতো নায়। তে যেন নবী নাই, অউ জাগাত তো ইমাম অকলে নমাজ পড়াইতরা। ইখান মহদ মনসব, ইখান তো নবীজির জাগা ইখান। আর আমরা কইছি যে আন কুনু গতি নাই অউ ইমামতি। তো আমরার গাফলতে ইনো নিয়া যাইছে। ও ভাই, আপনারার বিবেকো আমি মাত ছাড়িলাম। বাকি আপনারা সুচিবা। মসজিদর টাইলসর চান্দা করইন, বাদ নায়, টাইলস লাগাইলে সুন্দর জমানার লগে মিলতা, মগর ইমাম অকলর কোয়ালিটি বাড়াইতে অইবো। ইমামরে ট্রেনিংও পাঠাউক্কা, ইমামে সুন্নত মুস্তাহাব বালা করি বুঝিয়া আইবা, গাঁওর বাচ্চাইন্তরে অ্যাট্রাকটিভ ওয়েতে ডিজিটাল সিস্টেমে পড়াইন যায় কিলা অখান হিকিয়া আইবা। যে দলে ইমাম প্রশিক্ষণ দের হুনইন দিন জানি, তার দলীয় ইখান থইয়া আইবো, মগর প্রশিক্ষণর সিস্টেম হিকিয়া আইবো, এতে ফায়দা অইবো। আমরা অকলর বিভিন্ন মক্তবে ফিকির আছে, আমরার আইডিওলজি আছে। ইটাইন জাগাত থাকউক, ইতা সারা ভাঙ্গি আপনে সব ফির দফন করিয়া এক ফির রাখরে, ইতা স্লোগান দিয়া পারতা নায়, পারবা নি? আর ইতা ঠিকও নায়। যার যার ফির সাব আর মক্তবে ফিকির বাবা জাগাত থাকউক, মুসলমানির বুনিয়াদো আমরা অকলে একমত, ঠিক কি না? জোরে কইন ঠিক কি না? জোরে কইন ঠিক কি না? অতএব ইমাম অকলরে উইথ রেমিউনারেশন ট্রেনিংও পাঠাইবা, কউক্কা ইনশাআল্লাহ। আর ইমাম সাব অকলরে কইয়া দেওয়া, যদি আমার মাত গিয়া কুনু সাহেবর খেদমতো পৌঁছে, তে দয়া করি সুন্নত মুস্তাহাবর খেয়াল খানাইন আপনারা করইন জানি। আপনে বছরকে বছর ইমামতি কররা, মগর জুমার দিন ফজরর অক্তর সুন্নতি কেরাত দুইওটা পড়ইন না আপনে। আপনে কি ইমাম সাব? আপনার এই যে খেদমত, এর মূল্যায়ন গাঁওয়ে কি দিবো? এক চুরে ফাতেহার দাম আস্তা গাঁও দিলে তো অইতো নায়। আপনে তো মেহেজ আল্লারে খুশ করবার লাগি এক কাম কররা। তে দয়া করি তুরা মেহনত করি সুরাইন অগুইন জপইন না, আপনে হোটেলো অবায় হবায় খালি ঘুরিতরা। ইশরাকর চাইরো রাকাত পড়ইন, আপনার রিজেকো বরকত দিবো আল্লায়। আউয়াবিন পড়ইন, দেখবা কি নুরানিয়ত পয়দা করে আল্লায় জিন্দেগির ভিতরে। তবে বিশেষ করি সুন্নত মুস্তাহাব কিন্তু আপনেও খেয়াল করউক্কা, গাঁওর মানষে ইখান বুঝতো নায়। কুনু কুনু ইমামে কইন, "মানষে মানে না।" কিওর মানতো না? আপনে পড়িয়া দেখইন। যে মানে না এরে বুঝাইন, দায়িত্ব তো আপনে। গাঁওর মানষরে আল্লায় জিকাইতো নায় যে নবীর এই সুন্নত আমল করলায় না কেনে, আপনারে জিকাইবো, আপনারে আল্লায় জিকাইবো। এরলাগি প্রায় এমনেও জুম্মাবারে আগে স্কুল পর্যন্ত বন্ধ আছলো, এমই মাদ্রাসা, হাই মাদ্রাসা, হায়ার সেকেন্ডারি মাদ্রাসা আছলো নি না? না, জুম্মা আইছে বুঝা যাইতো, বাদে স্কুল খুললো, খুললো, মাদ্রাসা খুললো, এখন তার হকলতা খুলা। জুম্মা ইখান বুঝাও যায় না। ফজরর নমাজো যদি ইমাম সাবে আলিফ লাম মিম সাজদা আর সুরে দাহারটা পড়ইন, তে বুঝাও যায় জুম্মা আইছে। আপনারা নখ কাটতা, চুল কাটতা, ইতা মুস্তাহাব। মান কাল্লামা জাফিরাহু ইয়াউমাল জুমআতি শাফাহুল্লাহ। এক হাদিস আনছইন। নাসাই শরীফর হাশিয়ার মধ্যে উল্লেখ করছইন এই হাদিস, যে আশরুম মিনাল ফিতরতে এই হাদিসর তাহতো, যারা নখ কাটে জুমার দিন, তারার বেয়ারাম কমে, তারার বেয়ারাম শিফা অয়। হুনতরা নি মাত? সুতরাং জুম্মা মানষে বুঝতো, এদিন করে এক শান থাকতো, আপনে সুন্নত দি আরম্ভ করতা দিনটা, আপনে গাফলত কররা, পড়ইন না। মাঝে মাঝে কেউ আছইন, মাঝে মাঝে মাসে, 2 মাসে, আস্তা একদিন পড়ইন। ইগু কিতা বলে আপনার এখতিয়ারও ছাড়া অইগেছে নি? যেদিন আপনে করবা সুন্নত আর আপনে করতা নায়, সুন্নত নায়। জি না। কিতাবে কইছে, তারকুল মুদাওয়ামত লাল মুদাওয়ামতু আলা তারক। হামেশা পড়ইন না, ইলা অইতো নায়। হামেশা পড়ইন, আখতা আখতা ছাড়ইন। আপনে মাসো একদিন বা 2 মাসে একদিন পড়ইন, তে এগুর নাম আখতা ছাড়াওন নি? এগু তো হামেশা ছাড়া অইযার। কউক্কা না? মুরব্বি অকল যদি লং টাইম উবাইতা পারইন না, বই যাইন যানি। পরে ইমাম রুকুত যাইবার থুড়া আক্কানো আবার খাড়া অইয়া আপনে রুকুত যাইবা, অইবো আপনার লাগি। কিন্তু বাকি এরা ই সুন্নতটা আমল করতো। অউ ইমাম সাব অকলর খেদমতো ই আরজ রইলো আমার, আর গ্রামবাসীর খেদমতো অনুরোধ রইলো। এখন ইমামরে দি খালি কেরাত আর নমাজ পড়াইলে আর জনাজা আর শববরাত করাইলে অইতো নায়। ইমামরে দি তালিমর সিস্টেম আনা লাগবো। একদিনে, 2 দিনে, যে কুনু এক অক্ত গাঁওর মানষরে এখান দুখান মাতউক্কা, কুনু সুন্নতর উল্টা তাইন দেখতরা, কুনু মুস্তাহাবর খেলাফ দেখতরা, গাঁওত কুনু বদ্দিনি দেখতরা, কুনু বেআমলি দেখতরা, কুনু অন্যায় দেখতরা, ইটার ইনফরমেশন তাইন হেকমতে মুসলেহাতে গাঁওর সামনে রাখউক্কা। ইটা তান duty, Islamic duty, ওহদার ডিউটি, পদর ডিউটি। তাইন নবীজির জাগাত বওয়াত। এই জাগা অইলো নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর দুনিয়াত থাকলে। গতিকে ইমাম সাব অকলর ডিউটি বড় জবর, বউত বড় জিম্মেদারি, আমরা খেয়াল করতাম। যাউক, ই প্রসঙ্গে মাতাত গেলে তো আর শেষ অইতো নায়, অনেক কথা, আমি আর বেশ লম্বা করিয়ার না। 3 নম্বর কথা, নবীজি ফরমাইছইন, "ওয়া আমিনান নাসু বাওয়াইকাহ", মানষরে যারা ছিতম দেয় না, মানষর উপরে টর্চারিং করে না, মানষর মন ভঙ্গ করে না। নবীজিরে জিগাইলা, "সবচেয়ে ভালা আমল কিতা?" নবীজি কইলা, "হিকাইতাম নি সবচেয়ে উত্তম আমল?" কুনু মুসলমানর তুড়া দিল জুড়িলে, তুড়া দিল জুড়া অইলা সবচেয়ে উৎকৃষ্ট আমল। তাইলে উল্টাভাবে চিন্তা করউক্কা, কেউরর দিল তুড়া অখান সবচেয়ে নিকৃষ্ট আমল। ফাইন্নাল ওয়াহিদাল মুমিনা খায়রুম মিনাল কাবা। এক মুমিনর রুতবা তো কাবা থাকি বেশি। এরলাগি আমরা নমাজ যতক্ষণ আসরর পড়ি, কাবা মুখামুখ থাকে। যখন নমাজ শেষ অয়, ইমাম আমরার দিকে ফিরি যাইন ইমাম। অলা নানি কথা? কেনে কাবা ইখান হিনতাই ডুলি গেছইন, জাগাত আছে, কিন্তু হিখানর দরকার এখন না। এখন আমার বন্দা অকল পিছনে, ওবায় ফিরো। হায় হায় হায়, সুবহানাল্লাহ। আল্লায় তান মুমিন বন্দার দাম দিছইন, ইমামরে কইতরা ওবায় ফিরো, শরীয়তে কইয়া দিছে, নবীজি ওবায় ফিরি যিতা। কউক্কা না, অলা নানি মাত? কাবা শরীফ থাকি আমরা বড় অইগেছি দেখা যার। হ্যাঁ, আল্লার গেছে তার বন্দার দাম বেশি। আর অউ বন্দার দিল আপনে তুড়ইন যদি, আগে আগে ময় মুরব্বিয়ে কইতা, কথাটা বড় সুন্দর, এক্স্যাক্টলি ভাষায় কুনুখানো দেখছি না, মফহুম কিন্তু ওরকম বুঝা যায় আছে। যে আমার ঘরো আখে তুড়িলাইছে, আমার বন্দার মন তুড়িছে, আমার বাজানে ইখান বেশি কইতা। আল্লায় কবরো আরামে রাখউক, কউক্কা আমিন। তো আমার ভাই অকল, কুনু কুনু কথা আমরার ময় মুরব্বির ইটা শরীয়ত সম্মত, কুনু কুনু কথা আবার অনেকর রসুমাতি, ইটা আবার শুদ্ধ নায়। বেশিরভাগ কথা দেখবা আলিম উলামার মাতর লগে মিল খায়। যাই হউক, অউ গেলো ই কথা। আর আমি আর এক আয়াত কিন্তু এখন খালি বাংলা দুইটার পড়িয়া মাত শেষ করিলিমু। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহ রব্বুল আলামিনে ফরমাইতরা, "কুনতুম খায়রা উম্মাত", তুমিতাইন বেহতরিন উম্মত। "উখরিজাত লিন্নাস", পৃথিবীর মানব গোষ্ঠীর কল্যাণের জন্য, দাওয়াতের জন্য, মানুষের ভালো পথ প্রদর্শনের জন্য, মানুষের সেবার খেদমতের জন্য তোমাদের নির্ধারিত করা অইছে। মুসলমানর ডিউটি পৃথিবীর মানষর সেবা করতো, মানষরে সৎ পথ দেখাইতো, মানষরে ভালাইর দিকে আহ্বান করতো। তা'মুরুনা বিল মারুফ, তোমরা ভালাইর দিক নির্দেশ দিবায় দুনিয়াত, দুনিয়াত ভালাইর আওয়াজ দের, আর কেউ থাকউক না থাকউক, মুসলমানে ডাকতো দুনিয়ারে ভালাইর দিকে, কল্যাণর দিকে, মুক্তির দিকে। ওয়া তানহাউনা আনিল মুনকার, আর বুরাইরে আটকাইতো মুসলমানে। দুনিয়া যদি মদ ভর্তি অইযায়, সুদ ভর্তি অইযায়, বেহায়াপনা, বেলেল্লাপনা, বদ্দিনি আর বেহায়ামিয়ে ভরিও যায়, মুসলমানে এগুন দূর করবার চেষ্টা করতো। সুবহানাল্লাহ। এই অইলো ইমানদারর ডিউটি। বুঝছইন নি ভাই? আল্লায় কইতরা এগুলা পালন করিলা, ওয়ালা তাখাফু ওয়ালা তাহজানু ওয়া আনতুমুল আ'লাউনা ইন কুনতুম মুমিনিন। তোমরা ভীত হইও না, তোমরা চিন্তিত হইও না, চিন্তাগ্রস্ত হইও না, তোমাদের মাথা উঁচা থাকবে, তোমরার সম্মান বুলন্দ থাকবে, তোমাদের মর্যাদা উন্নত হবে, যদি তোমরা মুমিন হতে পারো। যদি মুমিন অইতায় পারো, তুমার তান মাথা উঁচা অইবো। এরলাগি ভাই, যে অবস্থাউ অউক না কেন, মুসলমানর মূল অবস্থা অইলো তার আমল, তার নবীর সুন্নত, তার কোরআনি জিন্দেগি তার মাঝে শক্তভাবে থাকতো। যদি অউটা অইযায়, তে দুনিয়ার যে কুনু হালাত অকল ক্রস করিয়াও মুসলমানে দুনিয়ার চূড়ান্ত ইজ্জতর জায়গাত পৌঁছতো পারবো, আল্লার মহব্বতো পৌঁছতো পারবো, আল্লার খাঁটি বন্দা বনিয়া জন্নতি বনতো পারবো। কথা বুঝা গেছে নি? আল্লাহ তাআলা আমরা হকলরে কওয়া হুনা থাকি বেশি আমল করার তৌফিক দেউক্কা। কইন একবার আমিন। وآخر دعوانا أن الحمد لله رب العالمين. وما علينا إلا البلاغ. اللهم لك الحمد حمدا كثيرا طيبا مباركا فيه مباركا عليه كما يحب ربنا ويرضى. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. سمعنا وأطعنا، غفرانك ربنا وإليك المصير. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. اللهم اكتب الستر والسلامة والعافية علينا وعلى عبيدك الحجاج والغزاة والمشاة والمسافرين في برك وبحرك من أمة محمد صلى الله عليه وسلم. يا دائم الإحسان، يا واسع العطاء، يا ربنا زدنا علما وعملا صالحا. واحفظنا مولانا من آفات الدنيا والآخرة، ولا تبعدنا من رسول الخلائق خاصة في اليوم الموعود. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. صلى الله على النبي الكريم وآله وصحبه أجمعين. آمين برحمتك يا رب.